베이스컬러와 경계지지 않도록 블렌딩해주세요. 갈아 만든 피치주스 컬러를 아이올 안쪽 위주로 언더까지 연결해서 펴발라주세요. 자유로운 연해준 컬러를 눈을 떴을 때 2에서 3mm 정도까지 발라주고 베이스컬러와 경계지지 않도록 블렌딩해주세요. 프루프텐 젤 방수펜슬 로지 브라운 컬러를 평소보다 도톰하게 그려주세요. 아이라인 위에 솔솔 말린 손방울 컬러를 발라 블렌딩해주세요. 눈꼬리 위주로 햇살먹은 피치컬러를 발라 펴발라주고 언더라인까지 연결해주세요. 마지막으로 레시펀 컬픽스 마스카라 청순 브라운 컬러를 위아래 꼼꼼하게 발라 마무리해주세요. 달달한 피치잼 컬러를 아이올 안쪽 위주로 발라주고 언더까지 연결해 펴발라주세요. 마lica 찬픽스 마스카라 청순 브라운 컬러를 잘라 주시길 바랍니다. 달달한 피치 잼 컬러를 아이올 안쪽 위주로 발라주고 언더까지 연결해 펴발라주세요. 라인에 전체적으로 펴발라준 뒤 베이스 컬러와 연결하여 그라데이션 시켜주세요. 잘 익은 천도 복숭아 컬러를 포인트 컬러로 눈 앞머리와 꼬리 쪽에 발라주세요. 프루프 텐 젤 방수 펜슬 허니 브론즈 컬러를 아이라인을 따라 그려주세요. 피치트리 컬러를 아이라인 그린 위에 덧발라주고 언더 꼬리 쪽도 발라 연결해주세요. 마지막으로 레시펌 컬픽스 마스카라 또렷한 블랙을 사용해 눈매가 돋보일 수 있도록 발라주세요.